ญาติโยมว่า คุณค่าในตั๋วเฮายังมีอยู่ เนี่ย ความตุ๊กข์มันเหมือนหมอกเหมือนควัน อย่างบ่าเดี่ยวเนี่ย มันมืดมัว มันเป๋นหมอกเป๋นควันอยู่ มันมืดมัว มันบังต๋า เนี่ย แสงก็ส่องมาบ่เถิง นี่ แต่ถ้าว่ามีฝนกา มีลมมา ปั๊ดไป ฝนมาตกห่าใหญ่ มันก็เปล่งก็แจ้ง มันก็สดใส สดชื่น เหมือนเรื่องราวตี้เกยเกิดขึ้นในสมัยพุทธกาล นางตาสีคนนึ่งจื้อว่า นางลัชชุมาลา นางลัชชุมาลานี่เป๋นทาสในเรือนเบี้ย คือว่าเกิดมาก็มาเป๋นทาสละ เพราะว่าป้อแม่นี่เป๋นทาสในตระกูลพราหมณ์คนนึ่งตี้กรุงสาวัตถี วันนึ่งตระกูลนั้นได้มีงานแต่งสะใภ้ แต่งลูกใป๊ แล้วก็ตั้งหื้อเป๋นใหญ่ในบ้าน นับแต่นางได้หันลูกสาวตาสี ก็บ่ชอบขี้หน้า หันก็ตึงเปิงใจ๋ เพราะว่าได้ผูกเวรกั๋นไว้ข้ามภพข้ามจาติ ลูกใป๊ตี้มาอยู่ใหม่ก็แสดงอาก๋านอึดอัด ฮึดฮัด ด่านางทาสลัชชุมาลา อันเป๋นทาสในเรือนเบี้ย ก็ถูกนายแม่นี่ด่าด้วยความโขด นะ เตะลูกกุยใส่พ่อง นะ เมื่อลูกสาวตาสีใหญ่ขึ้นมา ปอตี้จะทำก๋านทำงานได้ แม่นายอันเป๋นลูกใป๊ตี้มาอยู่นี่ ก็บุบก็ตี๋ ใจ๊เข่าใจ๊ศอกใจ๊หมัด บุบตี๋ตึงวันตึงวันเป๋นประจ๋ำอย่างนี้ เมื่อถูกเบียดเบียนอย่างนี้ โดยตี้บ่มีเหตุผลอะหยังสมควร นะ นางก็ได้เปียผม จิกผม ใจ๊มือใจ๊เท้าตบถีบเต๋มตี้ นางทาสนี่เมื่อโดนทำร้ายเป๋นประจ๋ำ ก็ไปศาลาอาบน้ำ ตัดผมโกนผมออกเหีย เพราะว่าถ้าไว้ผมก็จะโดนเปียผมจิกผม เมื่อแม่นายลูกใป๊หันก็บ่าว่า โอ้ นางทาสชั่ว เพียงโกนหัวนี่กึ๊ดกาจะป๊นมือข้า โกนหัวแล้วยังบ่ป๊นเตื้อ ก็เอาเจื้อกนั่นน่ะ ปันหัวของนางทาส แล้วก็ยับกดก้มหัว เฆี่ยน แล้วก็สั่งหื้อเฆี่ยนนะ เฆี่ยนไป แล้วก็สั่งหื้อเอาเจื้อกนั้นออก เอาเจื้อกนั้นออก วันใดจะแก้ จะแกล้ง จะทำร้าย ก็เอามามัดแถม เอามามัดนะ นางตาสีนี่ก็เลยมีจื้อว่านางรัชชุมาลา กำว่ารัชชุมาลาก็คือว่าผู้มีเจื้อกเป๋นมาลา มาลาคือพวงมาลานี่กะ มัดคอกา มัดมือกาเนี่ย รัชชุมาลานี่ นางรัชชุมาลาอันเป๋นทาสในเรือนเบี้ย ก็ได้ฮับความตุ๊กข์ทรมานอยู่หั้น อยู่หลายปี๋ จ๋นหมดความอดทน วันนึ่งก็กึ๊ดว่า เออ เฮาก็มาดนข่ำดนเข เกิดมาหยังมาตุ๊กข์แต๊ตุ๊กข์ว่า เกิดมาก็มาอยู่ในฐานะเป๋นทาสแล้ว ซ้ำมาดนเขแถม ดนข่มเหงรังแก จะมีประโยชน์อะหยังนะ จีวิตตี้มันตุ๊กข์ยากลำบากอย่างอี้ นางลัชชุมาลาก็เกิดความเบื่อหน่ายในจีวิต กึ๊ดจะฆ่าตั๋วต๋าย อยู่บ่ได้แล้ว หนีก็ตึงหนีบ่ป๊น ฆ่าตั๋วต๋ายเสียดีกา แน่ ในวันนั้น เป๋นวันตี้พระพุทธเจ้าเปิ้นแผ่ข่ายพยาน พระองค์แผ่ข่ายพยานตลอดทุกเจ๊า ใก้แจ้งนี่ เป๋นพุทธกิจ เปิ้นจะได้ไปโผดใผ พระองค์จะแผ่ข่ายพยาน ปรากฏว่า พระองค์ได้หันอุปนิสัยก๋านตี้จะได้โสดาบันของนางลัชชุมาลานี่ เข้าข่ายพยาน นางลัชชุมาลาเข้าข่ายพยาน เน่อ โอ้ จะได้ประพฤติปฏิบัติลูนางนี่ พระองค์ก็เสด็จไปตี้ป่า ประทับตี้ปื๊นเก๊าไม้ เปล่งรัศมี เป๋นฉัพพรรณรังสีแผ่ออกไป นางลัชชุมาลากึ๊ดจะมัดคอตั๋วเก่า กึ๊ดจะผูกคอต๋าย เนี่ย ก็เอาหม้อน้ำเนี่ยออกจากเฮือนไป คนแขกอินเดียสมัยโบราณนี่เปิ้นเอาทูลตี้หัว คือเอายองตี้หัว เวลาไปตักน้ำเนี่ย เปิ้นจั่งเอาหม้อเอาหยังยองบนหัว นางลัชชุมาลาก็ทำทีทำท่า เดินออกบ้านไป ไปตี้ต้าน้ำ แล้วก็เข้าไปในป่า นะ มัดเจื้อกไว้ตี้กิ่งไม้ ตี้บ่ไก๋จากต้นไม้ตี้พระพุทธเจ้าเปิ้นประทับอยู่ นางลัชชุมาลานี่มีความประสงค์จะผูกคอต๋าย เหลียวไปเหลียวมา เหลียวไปตึงพุ้นพ่อง เหลียวไปตึงนี้พ่อง ก็จะมีใผหันก่อ โอ้ ทีนี้เหลียวไปก็ไปปบไปหันพระพุทธเจ้าเปิ้นประทับอยู่ตี้หั้น โอ้ ก็เกิดความเลื่อมใส นะ พระองค์เปล่งฉัพพรรณรังสี นะ เมื่อหันพระพุทธเจ้าแล้ว ใจ๋ก็ถูกความเคารพในพระพุทธเจ้าเหนี่ยวรั้ง ก็กึ๊ดว่า เออ เนี่ยจะใดพระคุณเจ้านี่ จะแสดงธรรมหื้อแก่เฮา หื้อได้ฟัง เปื้อหื้อเฮาได้ป๊นจากความตุ๊กอกตุ๊กใจ๋ เปื้อหื้อเฮาได้ป๊นจากความลำบาก นะ เกิดมาก็มาตุ๊กข์มายากอยู่แล้ว ซ้ำมันยากเข้าไปแถม โดนแม่นายข่ำเขรังแก เปิ้นบ่ชอบแน่ ต๋อนนั้นพระพุทธเจ้าพระองค์ก็ทรงฮู้วาระจิตของนางลัชชุมาลา พระองค์ก็ตรัสเรียก พระองค์ก็เรียกตรัสฮ้อง ลัชชุมาลา ว่าอี้ ฮ้องจื้อว่าลัชชุมาลา นางลัชชุมาลาได้ยิน ก็เกิดปีติว่า โอ้ พระองค์ฮู้จักเฮาโลนี่ พระองค์ฮู้จักเฮา เหมือนว่า นะ ใจ๋นี่ถูกหดด้วยน้ำอันจุ่มเย็น นะ จิตใจ๋ของนางลัชชุมาลาถูกปีติสัมผัสบ่ขาดสาย ได้สติเข้าเฝ้าพุทธเจ้า ถวายบังคม นะ แล้วก็นั่งต๋ามตี้สมควรของต๋น พระองค์ก็ได้แสดงอนุบุพพิกถา ลำดับต่อมาพระองค์ก็แสดงอริยสัจสี่หื้อแก่นางลัชชุมาลา นางลัชชุมาลาก็ตั้งใจ๋แป๋งใจ๋ไปต๋ามกระแสแห่งธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้า ตี้สุดก็บรรลุโสดาบันนะ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงดำริว่า บ่าเดี่ยวนี้นางเกิดเป๋นคนใหม่ ตี้ใผๆ จะก๋ำจัดบ่ได้แล้ว เป๋นคนใหม่แล้ว จากนั้นพระองค์ก็เสด็จไป ฝ่ายนางลัชชุมาลา เมื่อปรับปรุงตั๋วเองเป๋นโสดาบันเหมือนคนเกิดใหม่ ก็มีร่างก๋ายผ่องใสนะ มีพลังใจ๋ มีก๋ำลังใจ๋ ความกึ๊ดตี้จะฆ่าตั๋วต๋ายนั้นบ่มีแล้ว ก็เลยกึ๊ดว่า เออ แม่นายตี้จะฆ่าหรือว่าเบียดเบียนเฮา หรือจะเยียะอย่างใดกับเฮาก็จ้างเต๊อะ เนี่ย เถิงต๋อนนี้แล้ว เฮาบ่กึ๊ดหยังแล้ว กึ๊ดอย่างอั้นแล้วก็ตักน้ำใส่หม้อ ยกใส่หัวก็เตียวปิ๊กบ้านนะ ฝ่ายแม่นายก็ยืนอยู่ประตู๋บ้านแนแล้ว เหมือนตึงวัน ก็หันใส่นางลัชชุมาลาก็ถามว่า โอ้ วันนี้หยังไปเมินไปนานแต๊ว่า หยังมาปิ๊กมาจ๊า โอ้ มาผ่อหน้าต๋ามันก็เปลี่ยนแปลงไปจากเก่า กู้เตื้อนี่หน้าต๋าเศร้าหมอง บ่าเดี่ยวนี้ผ่อหน้าต๋าเปล่งใสเป๋นยองใย เปล่งใสไวยะ เปลี่ยนแปลงไปเพราะอะหยัง นางลัชชุมาลาก็เล่าเรื่องราวหื้อกับเจ้านายฟัง แม่นายได้ฟังกำของนางลัชชุมาลาก็ยินดี เน่อ โอ้ เป๋นอย่างอี้ลูนี่ ก็ไปรายงานคนในบ้าน คนในบ้าน เน่อ เมื่อได้ยินได้ฟังว่านางลัชชุมาลานี่ได้ปะได้หันได้ไปฟังธรรมจากพุทธเจ้า คนในบ้านก็เลยอู้กั๋นว่า ตั้งนี้ไป ก็เฮาจะบ่ค่ำบ่เขบ่รังแก บ่ได้ปฏิบัติกับนางลัชชุมาลาเหมือนเก่าแล้ว ทีนี้ก็ปากั๋นไปว่า โอ้ อันพระพุทธเจ้าเปิ้นอยู่ตี้ไหน เขาก็ปากั๋นไปสำนักของพระศาสดา ถวายบังคมแล้วก็นิมนต์พระพุทธเจ้ามาบ้าน อังคาสราธนา กำว่าอังคาสนี่คือก๋านดูแล ก๋านดูแล ตั้งแต่เริ่มนิมนต์ ปูผ้าปูนั่ง ดูแลเรื่องน้ำเรื่องอาหาร ก๋านฉันกั๋นอย่างนี้คือก๋านอังคาส อังคาสนะ กำเมืองว่าอังคาสราธนา พระพุทธเจ้าเปิ้นเสวยแล้ว เน่อ แล้วคนตังหลายก็รอกะ รอฟังเตสน์ รอฟังพระองค์จะแสดงธรรม องค์พระสัมมาสัมพุทธเจ้า พระองค์ตรัสกรรม ตรัสเรื่องกรรมตี้ผูกเวรกั๋นมาในจาติก่อนของนางลัชชุมาลา กับนางลูกใป๊อันเป๋นแม่นายนี้โดยละเอียด แล้วก็แสดงธรรมต๋ามสมควรหื้อคนตังหลายตี้มาจุมนุมกั๋นหั้น พราหมณ์นางพราหมณ์ก็ดี คนตังหลายตี้มาจุมนุมกั๋นอยู่หั้น ได้ฟังธรรมแล้ว ต่างคนก็ต่างเอาพระรัตนตรัยเป๋นสรณะ เป๋นตี้เปิ้งตั้งอยู่ในศีลในธรรม นะ คนตังหลาย ได้ฟังธรรมก็มีจิตใจ๋ตี้ดีงาม พราหมณ์อันเป๋นเจ้านายในบ้านนั้น ก็ตั้งนางลัชชุมาลา หื้อเป๋นลูกสาว ตั้งหื้อเป๋นลูกสาว ยกระดับขึ้นมา ผ่อนางลัชชุมาลาด้วยความฮัก ตี้สุดมาก็หมดเวร หมดความอาฆาตพยาบาทกั๋น ปฏิบัติกั๋นด้วยความเมตต๋า เนี่ย แต่ละคนก็ใจ๊ชีวิตของตนจ๋นหมดอายุขัย ต่อมานางลัชชุมาลาเมื่อจากโลกไป ก็ไปเกิดเป๋นเทพธิดาอยู่ในสวรรค์จั๊นดาวดึงส์ ประดับประดาด้วยเครื่องผ้าอาภรณ์อันเป๋นติ๊บ อยู่ในโลกสวรรค์จั๊นดาวดึงส์ มีจิตใจ๋เบิกบาน เน่อ นี่ศรัทธาญาติโยม เมื่อต้านมหาโมคคัลลานะ ต้านโมคคัลลานะนี่เปิ้นจั้งไปบนสวรรค์ เตวดาต๋นนี้ไปทำบุญอะหยังมา เปิ้นก็จั้งสอบถาม ต้านโมคคัลลานะเปิ้นก็ไปหันใส่นางลัชชุมาลาเตวดานี่ มีร่างก๋ายเปล่งปลั่งรัศมีด้วยเทวานุภาพ ก็ถามเถิงกรรมอันดีตี้ทำไว้ เมื่อฮู้ข่าวอย่างนั้น พระมหาโมคคัลลานะก็นำมาบอกมากล่าวหื้อคนตังหลาย นี่ศรัทธาญาติโยม เฮาจะหันได้ว่า บนความมืดมันก็มีความสว่าง อย่างบ่าเดี่ยวนี้เวลาตี 5 กับ 40 มันมืดอยู่ กำเดียวเมื่อมันแจ้งแล้ว ตี๋นฟ้ายกแล้ว แสงเงินแสงทองออก ตะวันออก ความมืดมันก็หาย มันบ่ไปไหน มันก็อยู่หั้น เพียงแต่ว่ามันบ่แป๊แสงบ่ได้ เหมือนเฮาปิดไฟอะ ความมืดมันก็อยู่เนี่ย ลองเฮาปิดสวิตช์ มันก็มืดไปเหีย มันบ่ไปไหนหรอก แล้วเฮาเปิดไฟมันก็แจ้งไปเหีย เนี่ย ยิ่งมันมืดนักเต้าใด มันก็เป๋นสัญญาว่าความสว่างแจ้งของอาทิตย์อุทัย มันก่ำลังจะมา เฮาจะต้องเจื้อมั่นว่าวิบากกรรมตี้มันฮ้อนฮ้าย ตี้มันก่ำลังส่งผลอยู่เนี่ย ต้องมีสักวัน ถ้าเฮาสั่งสมความดี มันก็จะอ่อนแฮงไป เนี่ย เฮาต้องหมั่นสะสมความดีบุญกุศลหื้อเข้มข้น จะไปฟั่งหมดก๋ำลังใจ๋เตื้อ ก๋ำลังใจ๋นี่เป๋นเรื่องสำคัญ เป๋นเรื่องสำคัญนะ ยอดดอยสูง สูงเสียดฟ้า จ๋นบ่มีผู้ใดไปเถิง แต่สุดท้าย ความสูงนั้น มันก็บ่เกินรอยเท้า บ่เกินก๋ำลังของผู้ตี้เปิ้นไปพิชิตภูเขา ศรัทธาญาติโยม บ่ว่าจะดอยอะหยังก็จ้างอะ อย่างดอยอินทนนท์เนี่ย สูงตี้สุด คนก็ยังไปแอ่วเถิงบนปู้น มันก็บ่เกินความเปียรนะ ศรัทธาญาติโยม ส่วนสำคัญตี้สุดนั้นก็คือก๋ำลังใจ๋ เมื่อเฮาปะปัญหาอุปสรรคอะหยังนะ ก๋ำลังใจ๋นี่บ่ใจ้ว่ามันจะเกิดขึ้นคนเดียว ก๋ำลังใจ๋นี่บ่ใจ้ว่าเฮาจะไปเซาะซื้อต๋ามท้องตลาดนะ ถ้าเฮาใค่สร้างก๋ำลังใจ๋ เฮาต้องเยียะอย่างใด มีเรื่องเหมือนกั๋น มีเรื่องจะเล่าหื้อฟัง พระสัมมาสัมพุทธเจ้า พระองค์เกยตรัสเล่าเถิงเรื่องก๋านสร้างก๋ำลังใจ๋ของเตวดา เวลาเปิ้นทำสงครามกับอสูร พระองค์ ได้ตรัสแสดงวิธีก๋านสร้างก๋ำลังใจ๋ในพระพุทธศาสนา ปรากฏในสูตรสูตรนึ่งจื้อว่า ทะชักขสูตร เนี่ย ทะชักขสูตร สมัยนึ่งตี้พระพุทธเจ้าประทับอยู่ตี้วัดพระเชตวัน อันเป๋นอารามของนายอนาถบิณฑิกเศรษฐี กรุงสาวัตถี พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรัสกับภิกษุตังหลายว่า ภิกษุตังหลาย เรื่องเกยมีมาแล้ว สงครามระหว่างเตวดากับอสูร ต๊าวสักกะอันเป๋นใหญ่ ฮับสั่งหื้อเตวดาจั๊นดาวดึงส์ว่า ท่านผู้นิรทุกข์ตังหลาย คือผู้ตี้บ่มีตุ๊กข์นะ ถ้าความกั๋ว ความสะดุ้งกั๋ว หรือว่าขนปองสยองเกล้า จะเกิดขึ้นแก่หมู่เทพผู้ไปในสงคราม สมัยนั้นพวกท่านพึงดูยอดธงของเฮา เพราะว่าเมื่อพวกท่านดูยอดธงของเฮา พวกท่านจะหันยอดธงของต๊าวเตวดา คือต๊าวประชาบดีเทวราช ถ้าพวกท่านบ่ได้ดูยอดธงของเฮา พวกท่านก็หื้อดูยอดธงของต๊าวประชาบดีเทวราช ถ้าพวกท่านบ่ได้ดูธงของต๊าวประชาบดีเทวราช ก็หื้อดูธงของต๊าววิรุณ วิรุณเทวราช ถ้าพวกท่านบ่ได้ดูธงของต๊าววิรุณ วรุณเทวราช ก็หื้อดูธงของต๊าวอีสานเทวราช เมื่อหมู่เทพตังหลายผ่อยอดธงของต๊าวสักกะก็ดี ต๊าวประชาบดีเทวราช ต๊าววรุณเทวราช หรือว่าต๊าวอีสานเทวราช ความกั๋วความสะดุ้งนั้นมันก็จะหายไป เนี่ย หายไปพ่อง บ่หายไปพ่อง เพราะเหตุหยัง เพราะว่าต๊าวสักกะเทวราชอันเป๋นเทพใหญ่ ยังบ่ปราศจากราคะ บ่ปราศจากโทสะ บ่ปราศจากโมหะ เป๋นผู้มีความกั๋ว มีความสะดุ้งหนีไปอยู่ ภิกษุตังหลาย ส่วนเฮากล่าวอย่างนี้ ภิกษุตังหลาย หากว่าความกั๋ว ความหวาดสะดุ้งกั๋ว ขนปองสยองเกล้า พึงบังเกิดแก่พวกเธออยู่ในป่า อยู่ตี้โคนไม้ อยู่เรือนว่าง ตี้นั้นพวกเธอพึงระลึกเถิงตถาคตเนืองๆ เพราะเหตุนี้พระสัมมาสัมพุทธเจ้านั้น นะ พระองค์ตรัสรู้เองโดยชอบ เพียบพร้อมด้วยวิชชาจรณะ เสด็จไปแล้วด้วยดี เป๋นผู้แจ้งโลก เป๋นสารถีผู้ควรฝึก บุคคลที่ควรฝึก เป๋นครูของมนุษย์และเตวดาตังหลาย แน่ เพราะว่าเมื่อพวกเธอนึกเถิงตถาคตเนืองๆ ความกั๋ว ความหวาดสะดุ้ง ความขนปองสยองเกล้านั้นก็จะหายไป ถ้าพวกเธอบ่ระลึกนึกเถิงตถาคต พวกเธอพึงนึกเถิงพระธรรม พระธรรมอันพระตถาคตได้ตรัสไว้ดีแล้ว ผู้ปฏิบัติพึงจะเห็นด้วยตั๋วเอง บ่ประกอบด้วยก๋านควรเรียกมาดู ก็คือโอปนยิโกนะ โอปนยิโก ปัจจัตตัง เวทิตพโพ วิญญูหิติ น้อมเข้ามาสู่ตนอันวิญญูชนได้รู้เฉพาะตนเองเนี่ย ฉะนั้นเมื่อพวกเธอพึงระลึกเถิงพระธรรม ความกั๋ว ความสะดุ้ง ขนปองสยองเกล้าก็หายไป ถ้าพวกเธอบ่ได้นึกเถิงพระธรรม ก็หื้อนึกเถิงพระสงฆ์ พระสงฆ์อันเป๋นสาวกของพระผู้มีพระภาคเจ้าผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัติตรงสมควร ได้แก่อริยบุคคลสี่คู่แปดบุคคล สี่คู่แปดบุรุษ อัฏฐะจัตตาริปุริสยุคานิ เนี่ย พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าเป๋นผู้ควรแก่ตี้เขานำมาบูชา เขานำมาต้อนฮับ ควรฮับทักขิณาทาน ควรทำอัญชุลี นะ เป๋นเนื้อนาบุญอันเอกของโลก ไม่มีนาบุญอื่นใดยิ่งกว่าดังนี้ ตี้เฮาสวดกั๋น เมื่อนึกเถิงคุณ นึกเถิงพระสงฆ์แล้ว ความกั๋ว ความสะดุ้ง ขนปองสยองเกล้าก็จะหายไป ข้อนี้เพราะเหตุใด เพราะว่าตถาคตก็ดี เนี่ย ปราศจากราคะ โทสะ โมหะ เป๋นผู้บ่มีความหวาดกั๋ว สะดุ้ง เนี่ย กำตอบของวิธีก๋านสร้างก๋ำลังใจ๋ ก๋านสร้างก๋ำลังใจ๋ก็คือก๋านนึกเถิงคุณ คุณพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ ตี้หาประมาณบ่ได้ เนี่ย แบบว่าบ่ใจ้นึกอย่างเดียวนะ นึกแล้วหื้อเข้าเถิง ขอเถิง ขอเถิง เนี่ย ขอเถิงแล้วก็เข้าเถิงตวย อย่างเฮาขอศีลเนี่ย เฮาขอบ่ได้อะ เฮาบ่เข้าเถิงศีล ขอ ขอ ขออยู่หั้นน่ะ เอ้า ขอศีลเน่อ มีงานนี่ก็ขอศีลเน่อ ขอแต่บ่เข้า อันนั้นเฮาต้องเข้าเถิงพระพุทธ พระธรรม พระสงฆ์ ก่อนตี้เฮาจะเข้าเถิงพระธรรม ก่อนตี้เฮาเถิงพระพุทธ เฮาเข้าเถิงพระสงฆ์ก่อ บางทีจะเข้าหาตุ๊หาเจ้าหาพระสงฆ์ก็ยังบ่จ้าง บ่จ้างจะเข้าหาพระหาเจ้า เวลาตั๋วเองจะต๋ายมานี่ ล่นหา เซาะหาตี้เปิ้ง หาพระหาเจ้า เอาธรรมไปเตสน์ก็มา จะเอาพระธรรมล่ะ ขนาดนิมนต์ตุ๊เจ้ายังบ่จ้าง จะตักจะอู้จะไหว้จะสา จะเข้าหาพระสงฆ์ก็ยังเข้าบ่จ้าง ไปนับอะหยังจะมาเข้าหาพระธรรม นะ บางคนจะเอาก้าพระธรรมอย่างเดียวอะ นะ เอาไปมาก็พระพุทธก็บ่ไหว้ พระสงฆ์ก็บ่ไหว้ แล้วตั๋วเองจะไปมีธรรมะได้จาใด พระพุทธก็บ่ไหว้ พระสงฆ์ก็บ่ไหว้ แล้วหาว่าตั๋วเองมีธรรมะ เต้าอี้มันก็วัดกั๋นได้ มันก็ต้องเข้าเถิงอะ ขอเถิง เข้าเถิงพระรัตนตรัย หื้อสิ่งสถิตอยู่ในจิตในใจ๋ของเฮานี่ นะ ศรัทธาญาติโยม เถิงจะเกิดบุญเกิดกุศลเนาะ ศรัทธาญาติโยมเนาะ อู้ไปก็เวลาก็เหลือแหม 10 นาทีนะ อ่ะ ปอละบ่ เนาะ รายก๋านต่อไปก็ค้างแหม 10 นาที ก็ใผจะอู้จะจ๋า เป๋นรายก๋านโทรมาเนาะ โทรมาก็แจ้งผลก๋านฮับฟังกานะ โทรมาอู้จ๋าสนทนาธรรม แจ้งผลก๋านฮับฟังกา โทรมาอู้มาจ๋า โอ้ โอ้ ขอโต้ษเน่อ ยื้อไปก๋ำขวดน้ำ ตกลงปู๊นโบ๊ะ เอากำ หน้านี้มันฝุ่นนักโล ศรัทธา อาตมาก็เป๋นหวัด เป๋นไอ เป๋นไอ เป๋นจามอะ หน้านี้ ไปไหนก็ต้องระมัดระวัง ไปก๋างหลวงก๋างหลายคนก็ต้องใส่หน้ากากใส่หยังเหียเน่อ อันตราย ระมัดระวังป้องกั๋นตั๋วเอง จะไปประมาทนะ อ้าว ใผจะอู้จะจ๋า จะสนทนา ก็ขอเจริญพรได้ หมายเลขนี้เน่อ 099 8366 322 เอา เจริญปอน กราบไหว้สาเจ้า โทรจากตี้ไหน หัวฝายเมืองเจ้า หัวฝาย เจ้า อ๋อ ตี้ว่าฟังพระอาจ๋ารย์วันนั้นนะกะ แม่แดงเนาะ แม่แดงเจ้า เออ เออ ฟัง ได้ยิน เป๋นประจ๋ำนะเจ้า เออ ได้ยินชัดก่อนี่ แม่แดง ชัดดีเหมือนกั๋นเจ้า กะ เจ้า เออ ฟังเป๋นประจ๋ำแล้ว แต่ว่ามันเริ่มได้โทร ฟังประจ๋ำ เจ้า เมินๆ ไหนก็โทรมาเนาะ เจ้า เมินๆ ไหนโทรมา เจ้า อยู่ดีมีสุขเน่อ แม่แดง เจ้า สาธุ เจ้า เจริญพร ครับ ไหว้สาครับ ท่านอาจ๋ารย์ อ๋อ อันเวียงป่าเป้า ครับ โป่งหนอง เวียงป่าเป้า โป่งหนอง เมิน โป่งหนอง ไปโทรหาครับ เออ แต๊กะ เนาะ ชัดเจนดีนะครับ ฟังอยู่ตลอดครับ ติดต๋ามตลอด โอ้ ครับผม ยินดีนักๆ เน่อ ครับ ป้อบุญธรรม ไหว้สา ครับ ป้อบุญธรรม แม่รัตนา สั่งคำฟั่น วปป เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหนตังใด อยู่บ้านนาการ อำเภอลี้ จังหวัด อำเภอลี้ เจ้า อำเภอลี้ เจ้า ฟังสถานีลี้หั้นกะ เจ้า สถานีวิทยุชุมชน เออ ชัดเจนดีเนาะ เจ้า เอ้า เสียงโว่โว่ว่าว่า แม่ไปเร่งวิทยุดังอะ มันสูนกั๋นอะ เวลาโทรมาจะไปเปิดวิทยุดัง มันอดอัด อดอัด 0998366322 หลายคนว่าบอกเบอร์จ๊ะๆ คนจ๋ำได้เปิ้นก็เขียนไว้ บางทีเปิ้นมาใหม่ เจริญพร โอ้ ไหว้สาท่านพระครูเน่อ นี่อยู่เมืองน่านไปเน่อ ฟังเน่อ โอ้ เมืองน่าน ฟังไหน สีคำแหละ ครับ ฟังสีคำนี้ โอ้ อยู่บ้านตุ่งน้อย อำเภอภูเพียงเน่อ ภูเพียงปู๊นก่อนเนาะ ครับ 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 ขอบคุณ เจ้ามาละ สีคำเรดิโอ ครับ ชัดเจนนี่ ไอ้หนุ่ม ไอ้หนุ่ม เมินล่ำได้ไปแอ่วหากั๋น ยินดีเน่อ ครับ มหาสมชาติมาแล้วนั่นน่ะ อั้นกะ โอ้ ดีอะ ดีอะ ครับ อยู่ดีมีสุข เมืองน่านนี่ฟังกั๋นหลาย เจริญพร นมัสการเจ้า โทรจากตี้ไหน แม่อายเจ้า แม่อาย บ้านหมาก บ้านฮุ่งน้อยเจ้า อ๋อ แม่อายกะ เจ้า ฟังชัดเจนดีกะ เจ้า แม่อาย ฟังชัดเจนดีเจ้า ฟังทุกวันเจ้า ทุกองค์ทุกองค์เลยเจ้า กู้ต๋นเนาะ เจ้า เจ้า ขอบคุณเน่อ เจ้า เจ้า ขอบคุณ สาธุ 0998366322 แน่นหนาเหมือนกั๋นดูนี่ เจริญปอน นมัสการครับ อ้าว จากโรงเรียนครับผม บ้านจังหวัดน่านครับผม จังหวัดน่าน ครับผม อำเภอ ติดตามฟังตลอด อำเภอภูเพียงกะ อำเภอเมืองครับ อ๋อ อำเภอเมือง อำเภอเมือง อ๋อ เมืองบ้านเสนียนครับผม ฟังอยู่ตลอดเลยครับ ฟังชัดเจนดีก่อ ชัดเจนครับ จากสีคำ หนุ่มน้อยเหลือง สีคำเนาะ ครับผม อ๋อ โมทนาเน่อ ครับ นมัสการ ยินดีมีสุข ครับผม เออ อีกอะ โยมโทรมารายงานอย่างงี้ก็ดีนะ จะได้ฮู้ ฮู้ว่าเปิ้นติดต๋าม เปิ้นฟังอยู่ ฟังสถานีนั่นสถานีนี้ ก็จะมีก๋ำลังใจ๋ เจ้าของสถานีเปิ้นก็ โอ้ มีคนติดต๋ามอยู่ ก็บุญกุศลเนาะ เออ ตั๋วบ่ได้ไปก็เอาเสียงไปเนาะ เจริญพร กราบไหว้สาเจ้า ต้านพระครู แม่ศรีนวล คำนวล เจ้า แม่คำ ฟังอยู่ ชัดเจนดีเน่อ คำนวล แจ้ ซ้อน เจ้า ฟังแต่นาเจ้า โมทนาบุญเน่อ เจ้า อยู่ดีมีสุข สาธุ สาธุ เจริญพร ไหว้สาเจ้า ต้านพระครู โทรจากตางใด ลำปางเจ้า บ้านอะหยังลำปาง ต้นไทรเจ้า ตำบลต้นหนองไทร บ้านห้วยหินเจ้า อ๋อ ฟังชัดเจนดีเนาะ แม่ปานี เจ้า ชัดเจนเจ้า ดีแล้วกะ เจ้า บุญก้ำบุญจู บุญก้ำบุญจูเน่อ เจ้า สาธุ สาธุ อ้าว เจ้า ปอละเนาะ ก็เผื่อเวลาหื้อสถานีเปิ้น สำหรับก๋านฮับสายเอาไว้เต้าอี้เน่อ เอาสายสุดท้ายปอละนะ สายสุดท้าย เจริญพร กราบนมัสก๋านเจ้า แม่บัวไขเน่อ แม่บัวไขอยู่ลำปาง เจ้า อนุโมทนา โอ้ ใก้ๆ กับวัดบรรพตสถิตนี่ละเจ้า อยู่ดีมีสุข เจ้า เอาละเน่อ ปอสมควรแก่เวลา ลาไปก่อน อายุ วัณโณ สุขัง พลัง